왜 목욕만 하면 도망갈까요? 강아지가 목욕 싫어하는 이유. 첫 번째, 샤워기 물소리가 너무 커요. 강아지 귀에는 2배로 크게 들립니다. 두 번째, 물 온도가 예민하게 느껴져요. 너무 뜨겁거나 차가우면 바로 싫어져요. 세 번째, 샴푸 냄새가 부담돼요. 자기 채취가 없어지는 것도 불안. 네 번째, 욕실 바닥은 미끄러워요. 미끄러지면 겁먹는 경우 많아요. 해결 방법은 물 온도 미지근하게, 미끄럼 방지 매트와 조용한 샤워기 사용. 우리 아이 목욕 스트레스 줄여줘요. 다음 편도 이어집니다.